สวัสดีค่ะพี่น้อง มื้อนี้ยายนงพาพี่น้องเข้าป่าอีกค่ะ มาเดินป่าอีกค่ะพี่น้อง มาเห็นป่าบอนค่ะ บอนสองสีค่ะ แดงขาว ขาวแดง กำลังออกมาเยอะเลยค่ะพี่น้อง นี่ค่ะ กำลังออกมาเต็มเลยจ้ะ จะมีสีขาวกับสีแดงจ้ะ นี่คือสีแดง เพิ่งเป็นต้นอ่อนๆ ออกแตกหน่อแตกกอออกมาใหม่ๆ จ้ะ นี่ค่ะ นี่สี มีสายพันธุ์เขียวแดงกับสายพันธุ์ขาวเขียวค่ะ จ้ะพี่น้อง เต็มเลยค่ะ ในป่าค่ะ ในป่าไม้ค่ะพี่น้อง นี่จ้ะ มาเดินป่าอีกแล้วก็มาเจออีกแล้วจ้า นี่คือป่าที่สามก็มาเจออีกแล้วค่ะพี่น้อง มาสะออนนำกันค่ะ นี่จ้าพี่น้อง พุ้นน่ะ เต็มเลยค่ะพี่น้อง พุ้น นี่จ้า ออกมาใหม่ๆ ค่ะพี่น้อง บ่ทันได้ใหญ่ค่ะ นี่จ้า ยังไม่โต เพิ่งจะงอกออกเต็มเลยค่ะ ป่านี่เพิ่งออกใหม่ค่ะพี่น้อง ยังบ่ทันได้ใหญ่เต็มที่ เพิ่งเป็นเบี้ยอยู่จ้า เพิ่งเป็นต้นกล้าเล็กๆ อยู่ ก็มีหัวอยู่ข้างล่างเนาะจ้ะเนาะ จะออกทุกปีค่ะ นี่ค่ะ มีหัวอยู่ข้างล่าง ใต้ดินค่ะพี่น้อง จะออกมา ได้เวลาก็จะออกมาค่ะ นี่ค่ะ อ๋อ มีเสียงเด็กน้อยไห้ ขออภัยด้วยจ้ะ มีเสียงเด็กร้องไห้ แม่เขาพามาเดินป่า จ้ะพี่น้อง